용서의 말 한마디에 치유를 가져옵니다. 겸손한 말 한마디 존귀히 여김받고 교만한 말 한마디에 멸망을 가져옵니다. 가장 아름다운 말 미고사 주 미안해요 고마워요 정말 사랑해요 그리고 당신 축복합니다 서디선 말 한마디 정오를 씻뿌리고 잔인한 말 한마디 영혼을 파괴합니다. 격려의 말 한마디 세상만 심어주고 지혜의 말 한마디에 인격의 향기입니다. 가장 아름다운 말 미고사 주 미안해요 고마워요 정말 사랑해요 그리고 당신을 축복합니다 말 한마디 다툼을 일으키고 저주의 말 한마디에 축복을 거둬갑니다 사랑의 말 한마디 생명을 불러오고 생명의 말 한마디에 사람을 키워줍니다 그저 아름다운 마음 미고사주 미안해요 고마워요 정말 사랑해요 그리고 당신 축복합니다. 그리고 당신 축복합니다. 아멘. 다른 여러 가지 말이 필요 없습니다. 사랑한다고.
이웃을 향해서도 사랑한다고 말합시다. 손주, 손자에게도 사랑한다고 말을 합시다. 사랑한다, 사랑한다. 사랑하게 되면 그 마음을 얻게 되고 그 마음과 함께 이루어지는 하나님의 놀라운 은혜가 이루어지게 됩니다. 사랑한다고 서로 말합시다. 그러다가 어느 날 보이던 얼굴이 보이지 아니하면 어디로 갔구나. 그곳은 저 천국 되기를 바랍니다. 하나님 아버지 감사합니다. 오늘도 아버지의 사랑에 흠뻑 적시어져서 아버지의 사랑과 함께 이웃을 사랑할 수 있는 우리 모두 되게 하여 주시옵소서. 지금은 성도를 지키시고 은혜 베푸시고 평강 주시기 원하시는 성부 하나님 아버지의 사랑과 나의 죄와 허물을 용서하시기 위하여 십자가에서 못 박혀 돌아가신 예수 그리스도의 은혜와 다시 오실 재림의 주 예수 그리스도를 고대하는 자와 성령에 교통하시고 충만하심이 서로 사랑하여서 하나님의 사랑을 나누어 교제하는 저들 머리위에 이제로부터 영원토록 함께 계실지어다. 아멘. 할렐루야.